เห็นผู้อื่นได้ดี เห็นผู้อื่นมีคนสนิทสนม เห็นผู้อื่นเป็นที่รักของคนอื่น เกิดความอิจฉาริษยา ปะเลิงเปิงปางขึ้นมา คนแบบนี้พี่น้องเอ้ย ไปอยู่ทางใดก็บ่มีความเจริญดอก ล่าสุดครับพี่น้อง เมื่อวานนี่ผู้ใหญ่บ้านฟินแลนด์ ผู้ใหญ่บ้านฟินแลนด์ไปหาครูสลาครับ เกิดอาการหวงครูขึ้นมาทันทีทันใดครับ พวก ปสด. ทั้งหลายแหล่ครับพี่น้อง พวก ปสด. ทั้งหลายแหล่เกิดอาการหวงครูขึ้นมา ปะเลิงเปิงปางขึ้นมา ว้ายนะ แบบว่า คิดจั่งใดล่ะ ว่าศิลปินเพิ่นได้ไปเรียนกับครูคนนี้ เพราะว่าเมื่อวานผู้ใหญ่บ้านฟินแลนด์ลาวไปอัดเสียงอยู่บ้านครูสลา อยากให้ครูสลาใส่ดนตรงดนตรี เฮ็ดเสียงโน่นนั่นนี่ให้ พิจารณาว่าสิเป็นจั่งใด เพราะว่าอยู่กับปรมาจารย์ อยู่กับครูบาอาจารย์มันสิดีแม่นบ่ล่ะ ล่าสุดครับ มีพวก ปสด. ออกมาว่าจั่งซี้ครับ อยากเลียนแบบใครนะ ครูสลาเป็นครูเก่าของจุดๆๆๆเขา คำว่าครูเก่านี่พี่น้อง คำว่าครูนี่ มีคำว่าครูเก่า ครูใหม่ หรือว่าครูของฉัน ไม่ใช่ครูของเธอ แบบนี้อยู่ติพี่น้อง เอ๊ะ ต้องสอนเฉพาะบางคนหรือยังไง สมองไปเบิดแล้วซุมนี่ครับพี่น้อง หวงไว้ แต่ว่าของเจ้าของบ่เป็นตาสิแตก พ่อเก่าๆนี่เขาเอิ้นน่ะ พ่อเสียงพ่อเก่าๆนะ อันใดก็พ่อเก่าๆ ท่าตรงท่าเต้นก็พ่อเก่าๆ ขี้กระหลุนนะพี่น้อง ขี้กระหลุนแต่ว่า อยากสิมาอวดฉลาด อยากสิมาแบบว่าอยากมาอวดเก่ง ถ้าตัวเองน่ะทำแล้วไปเรียนแล้วมันดังเหมือนคนอื่นเขา อย่างเช่นนะ หลายๆคน แม่นบ่ ไมค์ ภิรมย์พรนะ มนต์แคน แก่นคูณ ต่าย อรทัย แบบนี้นะพี่น้อง หลายๆคนที่ครูสลาปั้นขึ้นมา แล้วก็สอนขึ้นมา แล้วก็ดัง แล้วบ่ได้แบบว่า เขาก็บ่ได้หวงพร้อม มีแต่คนอยากให้คน มีศิลปินที่เอ่ยมา มีแต่คนยกย่องครูสลา ก็อยากให้ผู้อื่นไปเรียน ไปเรียนด้วย ไปเรียนวิธีการออกเสียง เรียนวิธีการหายใจ เรียนวิธีการสารพัดแหละครับพี่น้อง กับครูสลา ที่กล่าวมาเบื้องต้นนี่ยังรวมอีกหลายคนอยู่เด้ หลายๆคนอีกพี่น้อง บ่แม่นว่าจะเฉพาะที่กล่าวมาเนี่ย เขาอยากให้ทุกคนไปเรียนกับครูสลา แต่ว่าบางคนครับพี่น้อง เอฟซี ปสด. บางคน หวงครูสลาไว้ อยากให้สอนเฉพาะบางคน มันสอนบ่ได้ อันคนของสูน่ะ กูสิบอกให้ มันแบบสมาธิสั้นน่ะ มึงเข้าใจว่ากับสมาธิสั้นบ่ สอนปึ๊บปั๊บปึ๊บปั๊บ แล้วก็หลงๆลืมๆเลอะๆเลือนๆไป ไปแบบจั่งใดล่ะ ซุมื้อนี่กูบ่กลับนะ มีอันไหนที่มันแบบว่าดูแล้วมันดึงดูดบ้าง เฮ็ดคือเด็กน้อยขายของนี่ แม่นบ่ เขาจ้างไปเป็นแสน แต่ว่าการเต้นการรำคือเด็กน้อยขายของน่ะ ในสายตาของคนอื่นนี่ แม่นบ่ล่ะครับพี่น้อง มันถูกต้องบ่ล่ะ ถ้าอยากเอาไว้เป็นของตัวเอง เอาไว้เป็นของเฉพาะบางคนน่ะ ทำให้มันเด่นมันดังขึ้นมาติล่ะ มีอันใดเด่น มีอันใดดังแน่ล่ะ บ่มี ข้อยก็บ่ฮู้ดอก เขาหมายถึงผู้ใดเนี่ย อยากเลียนแบบใครนะ ครูสลาเป็นครูเก่าของจุดๆๆเขา ว่าซั่น จักแม่นผู้ใดล่ะพี่น้อง ข้อยก็อยากสิฮู้คือกันล่ะว่า สิแพงไปหาสิแตกติ คนของเจ้าของบ่เป็นตาสิแตกกันนะ นะ ไอ้หยังก่อเขาเอิ้นว่าอะไร กินบ่ได้ก็หวงก้างไว้บ่ ฮะ เฮ็ดบ่ได้ก็หวงก้างไว้บ่ แบบนั้นบ่ หรือว่าแบบใด ถามแน่ โอ้ ข้อยก็งึดคือกันเด้ สมองพากันไปเบิดแล้วนะ ขัดขวาง ขวากหนาม กีดกันผู้อื่นไว้ บ่ให้ไปหาครูสลาบ่ เขาเป็นลูกศิษย์กับอาจารย์กัน เนี่ย ไปเพิ่นสิเป็นหยัง เพิ่นไปหาซึ่งกันและกัน เพิ่นไปเรียนรู้ การเรียนรู้ ยิ่งเรียนยิ่งได้เยอะ การเรียนรู้เนี่ย การเข้าหาผู้หลักผู้ใหญ่อะ ยิ่งเข้าหาผู้หลักผู้ใหญ่ ยิ่งดี ยิ่งเข้าหาผู้หลักผู้ใหญ่ยิ่งดี ยิ่งได้ความรู้เยอะ ยิ่งได้สารพัดนะพี่น้อง ที่สิ่งดีๆ สิเข้ามา สิ่งดีๆ ที่ได้มา และอันคนที่เว้าถึงอะน่ะ คนที่สูเว้าถึงน่ะ ซุมื้อนี่ไปกราบไปไหว้ครูบาอาจารย์แหน่บ่ ไปขอวิธีการร้องเพลงบ่ซุมื้อนี่ ว่าร้องจั่งใดมันสิดึงดูดใจคน ว่าร้องจั่งใดแล้วมันสิ โอ้ย อลังการงานสร้างแบบนั้นน่ะ บ่แม่นว่าร้องไปจั่งใดใจคนซังจั่งซั้นเด้ ว้าย นะ เฮงเฮ็ดไปเฮง บุญละเงือดหลาย เกิดมาจากท้องพ่อท้องแม่กูก็หอก็เห็นนี่แหละครับ คนอีหยังมาโพดมาโพแท้นะ อยากสิพากันหวงไว้ แต่ว่าบ่ฮู้จักพากันรักษา แม่นบ่ครับพี่น้อง อยากสิหวงไว้ แต่ว่าอยากสิหวงไว้ บ่พากันรักษาก็บ่แม่นเด้ อยากสิหวงไว้ แต่ว่าบ่มีการพัฒนา ต้องเว้าแบบนี้ อยากสิหวงอาจารย์ไว้ ครูบาอาจารย์ไว้ แต่ว่าตัวเองบ่มีการพัฒนา ผู้อื่นเขามาปุ๊บ เขาได้มีการพัฒนาตลอด แต่ว่าเจ้าของนี่หวงไว้ แต่ว่าบ่มีการพัฒนา อยากเรียนรู้ อยากให้อาจารย์สอนแต่เจ้าของ แต่ว่าวรยุทธ์ขั้นพื้นฐานที่หนึ่งอะยังบ่ผ่านอยู่สิ แม่นบ่ โอ้ย เซาซะสู ไป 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 ไปหาเชียร์คนของสู อย่ามาวุ่นวายกับชีวิตของคนอื่น มันบ่แม่นดอกบ่แนว ไปวุ่นวายกับชีวิตเขา เพิ่นไปมาหาสู่กัน ในรูปแบบของศิษย์กับอาจารย์ แม่นบ่ล่ะ เพิ่นร่วมงานกันมาอยู่ตลอดเวลา เอ้ย อันนี้แม่นหยัง พากันแบบ อยากหวงไว้ แต่ว่าเอาไปแล้วบ่เป็นตาซาด แม่นบ่ เอาไปแล้วเฮ็ดบ่ได้น่ะพี่น้อง บ่พัฒนาเจ้าของบางคนนั่นน่ะ เอ้ย กูก็งึดคือกันแหละเว้ย สมองสูนี่ไปพัฒนาไป เฮ็ดจั่งใดก็ได้ให้มันบรรเจิดได้ไป บ่แม่นว่าสิ โอ้ย อยากชนะแต่ผู้อื่นเอามาเว้าปองแดงปองแดงไป เนี่ย อยากเป็นแบบใครนะ เขาบ่มีไผอยากเป็นแบบนั้นดอก เอ้ย สภาพแบบนั้นกูก็บ่อยากเป็นเด้อ แม่นบ่พี่น้อง สวัสดีครับ